สวัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสุผู้สุคน มื้อนี้สิมาเปิดราคาควายพิกัดบ้านโพธิ์ศรี อำเภอเมือง จังหวัดหนองบัวลำภูครับผม เพิ่นสิเปิดจักโตจักโคม เดี๋ยวเข้าไปสอบถามพ่อสมคิดกันได้เลยครับ สวัสดีครับ แนะนำตัวอีกนะครับผม ครับ สวัสดีครับ ผมพ่อสมคิดครับ บ้านโพธิ์ศรี ตำบลกุดจิก อำเภอเมืองครับ ครับ มื้อนี้ บัวลำภูครับ ครับ มื้อนี้เฮาสิมาเปิดจักโตครับผม โคมหนึ่งครับ อีกสองแม่ครับ โคมหนึ่งกับอีกสองแม่เนาะ ครับผม มาเริ่มแม่นี่เนาะ แม่นี่เพิ่นมีชื่อบ่ครับผม ตัวนี้บัวเงินครับ บัวเงินเนาะ ครับผม เล้าก่อเพิ่นมาแต่ทางใดครับ อันนี้เล้าก่อมาจากสายพัฒนามาแล้วครับ สายพัฒนามาแล้วครับ ครับผม เพิ่นจะค้นแน่นะครับผม เพิ่นนั่นลูกเพิ่น ลูกเพิ่นห้าวครับ ลูกเพิ่นห้าวเนาะ ครับ ความสูงเพิ่นหลายปานใดครับแม่นี่ 134 บวกครับ 134 บวกเนาะ ครับ สถานะในท้องมีอีกหรือบ่ครับนี่ ยังครับ เพิ่งคลอดลูกครับ ได้เดือนเดียวครับ อ๋อ ได้เดือนเดียว เป็นตัวแม่บ่ครับ ลูกเพิ่น ตัวแม่ครับผม อ๋อ เดี๋ยวค่อยชมลูกเพิ่นเนาะ ชมแม่เพิ่นก่อนนะครับผม เพิ่นลูกเพิ่น อยากค้นดีเนาะครับ เพิ่นเห็นลูกเพิ่นอยากไปพุ้น ลูกเพิ่นก็บ่อยากอยู่นำเนาะครับ ครับผม นี่ครับ ลูกเพิ่นมาแล้วนะครับผม เบิ่งนะครับ อ่างใหญ่ดีเนาะครับเนาะ อ่างใหญ่ครับ อ่างใหญ่ดี หนาดีนะครับ ครับ ครับ สวยนะครับ ลูกเพิ่นเป็นลูกที่ใดแล้วครับนี่ ลูกที่สามครับ ลูกที่สามเนาะ ครับ ครับผม เป็นตัวแม่แม่นบ่ครับ ตัวแม่ครับนี่ เป็นตัวแม่นะครับ มีใบมีหลอดเนาะ ลูก มีใบมีหลอดครับ เป็นลูกไข่มุกขาวครับ แต่ว่ามัน อ๋อ คือเป็นสีดำพุ้นนี่ ครับผม ไข่มุกแหม พ่อเป็นดอนบ่ ครับ แม่นครับ แต่ออกมาเป็นตัวดำเนาะ แต่ว่า ครับ สูงใหญ่ครับ ครับ มีใบมีหลอดเนาะครับเนาะ มีใบครับ เอามาให้พี่น้องเขาเบิ่งนะครับผม ครับ นี่ครับ ไข่มุกขาวนะครับผม ลูกสาวเพิ่นเนาะครับผม มาเบิ่งด้านหลังเนาะครับ เพิ่นผสมตั้งแต่วันที่ 3 กุมภาพันธ์ 64 กำหนดเพิ่นก็คลอดก็วันที่ 3 มกรา 65 เนาะครับผม ได้ 1 เดือนแล้วเนาะ ครับ หนึ่งเดือนนะ ได้ 1 เดือน เดือนเต็มครับ ครับผม สวยนะครับ ลูกสาวเพิ่นเนาะครับผม ได้ 1 เดือน สิฮอด 1 เดือนแล้วนะครับผม ขวัญมีขวัญหาบเงินหาบทองนะครับ งามนะครับ ลูกเพิ่นสวยงามนะครับ เป็นตัวแม่นะครับผม อัตลักษณ์ดีนะครับ ครับผม เบิ่งงกมาหาแม่เพิ่นเนาะครับเนาะ ตานะครับ ตาแต้มแจ่มจ้ำ คออ่องถุงน่องขาว เอือบักพร้าวใหญ่ เล็บแข้งเล็บขาดีเนาะ บ่มีตำหนิเนาะ บ่มีตำหนิครับ บ่มีตำหนินะครับ มื้อนี้ก็มาทายค่ำอีกแล้วครับ อ่างใหญ่เลยครับตัวนี้ ครับ อ่างดีนะครับ อ่างใหญ่นะครับ มื้อนี้ก็มาทายค่ำนะครับผม ได้มาทายให้พ่อสมคิดเพิ่นนะครับ ค่ำแน่นะครับ มื้อนี้ก็บ่ค่อยเบิ่งค่อยชมเอานะครับ เห็นแล้วก็มาเบิ่งมาชมเอานะครับผม แม่ลูก ลูกแม่นะครับผม ครับ เปิดราคาหลายปานใดครับผม อันนี้ 15 5 ครับ 15 5,000 เนาะ ครับ 100,000 55,000 ครับ ครับผม 155,000 บาทนะครับ ลูกตัวแม่นะครับ แม่ลูกนะครับผม เป็นตัวแม่นะครับ เพิ่นเป็นท้องว่างเนาะแม่เนาะ ครับ ท้องว่างครับ อยากเอาไปใส่พ่อพันธุ์ดังๆ ดีๆ ก็จัดไปเลยนะครับเนาะ ถ้าผู้ใดสนใจอยากเอาไปเป็นแม่พันธุ์แม่บอก ก็หาพ่อพันธุ์ดีๆ ใส่อีกเนาะครับผม เอาไปพัฒนาต่อนะครับผม ครับ เบอร์โทรเบอร์ใดครับผม 084 ครับ 084 788 788 3952 3952 นะครับ พ่อสมคิดเนาะ มาเบิ่งอยู่หน้าคอกเนาะครับ มาเบิ่งฟาร์ม ต้นเขาครับ ฟาร์มต้นเขานะครับผม มาเปิดให้พี่น้องเฮาเอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกกันเนาะครับ อ่างใหญ่ๆ อ่างลึกๆ นะครับ ความสูงเพิ่นหลายปานใดครับนี่ 134 บวกครับ 134 บวกเนาะครับผม ครับ ความสูงได้นะครับผม ขาบ่ทกบ่ถอน หางบ่ดอกเนาะ ครับ ครับผม อ่างลึกอ่างดีนะครับ ครับ ตัวต่อไปเลยครับผม ครับ มาชมตัวที่สองนะครับผม ตัวที่สองเพิ่นมีชื่อบ่ครับผม อีหยังเนาะ บัดนี้ยังบ่ได้ตั้งชื่อไหมครับ อ๋อ ยังบ่ทันตั้งชื่อเนาะ ครับ เพิ่นเป็นสายพันธุ์ใดครับผม สายพันธุ์อุทัยครับ สายพันธุ์อุทัยเนาะ ครับ ความสูงเพิ่นหลายปานใดครับแม่นี่ 130 บวกครับ 130 บวก สถานะในท้องเพิ่นมีอีกแล้วบ่ครับ มีแล้วครับ กับพ่อพันธุ์ใดไว้ครับผม นี่ครับ ของอัน อันหยกมงคลครับ หยกมงคลนะครับ มีใบมีหลอดเนาะ มีใบมีหลอดพร้อมครับ เอามาให้พี่น้องเขาเบิ่งนะครับผม ครับ ครับ มาเบิ่งนะครับผม หยกมงคลนะครับผม นี่ครับ ตัวใหญ่งาม ใหญ่ดำดีนะครับผม มาเบิ่งด้านหลังนะครับ ด้านหลังนะครับ นี่ก็หลอดเพิ่นนะครับ ผสมตั้งแต่วันที่ 4 พฤศจิกายน 64 กำหนดคลอดเพิ่นวันที่ 4 ตุลาคม 65 นะครับผม ได้อยู่ 2 เดือนกว่าเนาะ ครับ 2 เดือนกว่านะครับ อีกบ่กี่มื้อก็ได้ฮอด 3 เดือนนะครับ แม่นี่ แต่เฮายังบ่ทันตรวจท้องเนาะ ยังบ่ได้ตรวจท้องเลย ยังบ่ทันได้ตรวจท้องนะครับ คิดว่าติดอยู่ดอกครับ ครับผม เพราะว่ามันบ่ขึ้นแหม อ๋อครับ คิดว่าติดแหละเนาะ เพราะว่าอีกอยู่บ่กี่มื้อก็ 3 เดือนเนาะครับผม ครับ ครับผม นี่งามครับ อ่างใหญ่ดี ลึกดีนะครับ ลำตัวยาวนะครับ สวยเนาะครับ ท้องเต็มดีนะครับ มีขวัญ ขวัญหาบเงินหาบทองเนาะครับ ขนสวยเนาะครับ เล็บแข้งเล็บขาดีเนาะ ครับ บ่มีตำหนินะครับผม บ่มีตำหนิครับ เบิ่งหน้าเพิ่นนะครับ ตาแต้มแจ่มจ้ำนะครับผม ข้ออ่องถุงน่องขาว บักพร้าวใหญ่นะครับ เป็นเขาอุ้มบาตรเนาะครับ แม่นี่สวยนะครับ อายุเพิ่นประมาณเท่าใดแล้วครับนี่ ได้ 2 ปีกว่าครับ 2 ปีกว่าเนาะ ครับ เป็นแม่นางท้องแรกแม่นบ่ครับ แม่นางท้องแรกครับ แม่นางท้องแรกเนาะครับ เบิ่งท้ายเพิ่นเนาะครับผม บั้นท้ายเพิ่นเนาะครับ ท้ายงามๆ เด้อครับผม โคนหางใหญ่พวงหางงามนะครับผม นมสี่เต้าเนาะครับผม ลำตัวสวยนะครับ แม่นี่ แข้งขาดีนะครับผม ขนสวยขนงามนะครับ ครับ สวยงามนะครับผม อ่างดีนะครับผม ครับ สวยงามๆ เลยครับแม่นี่ อัตลักษณ์ดีนะครับผม แข้งขาดีนะครับผม เฮาเปิดราคาหลายปานใดครับแม่นี่ 95 5 ครับ 95 ครับ เนาะครับผม ต่อรองได้เนาะ ต่อรองได้ครับ 95,000 บาทเนาะ ครับ 95,000 บาทนะครับ ต่อรองได้ มาชมมาเบิ่งเอาตัวจริงนำพ่อสมคิดก็ได้นะครับผม มาเบิ่งหน้าคอกเนาะครับ เห็นในนี่บ่ชัดบ่เจนก็มาเบิ่งตัวจริงอยู่คอกอยู่ฟาร์มเฮาเนาะครับ ฟาร์มต้นเขานะครับผม นำพ่อสมคิดนะครับ ติดต่อเข้ามาเนาะครับ อยากได้แม่พันธุ์นางท้องแรกนะครับผม ครับ งามๆ เลยครับผม ครับ เปิดอยู่ที่ 95 ครับ 95,000 บาทเนาะ ครับ 95,000 บาท ครับผม ครับ มาเบิ่งมาชมเอานะครับ เป็นแม่นางสวยๆ งามๆ ครับผม ครับ ตัวต่อไปเลยครับผม ครับ มาชมตัวที่สามนะครับผม ตัวที่สามนี่เพิ่นมีชื่อบ่ครับผม น้องหยกครับ ชื่อหยกครับ ชื่อหยกเนาะครับผม ความสูงเพิ่นหลายปานใดครับนี่ 129 ครับ 129 เนาะ ครับ 129 บวก แม่นบ่ครับ บวก 129 บวกนะครับผม สถานะในท้องเพิ่นมีอีกแล้วบ่ครับนี่ มีแล้วครับ เบิ้มพันล้านครับ อ๋อ มีใบมีหลอดเนาะ ครับ มีใบ มีใบมีหลอด เอามาให้พี่น้องเขาเบิ่งนะครับผม ครับ นี่ครับ เบิ้มพันล้านนะครับผม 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 ตัวใหญ่ตัวงามนะครับผม ครับ มาเบิ่งด้านหลังนะครับผม ด้านหลังนะครับผม ด้านหลังกะหลอดนี่ครับผม ผสมตั้งแต่วันที่ 20 มกรา 65 นะครับ กำหนดคลอดเพิ่นกับวันที่ 30 พฤศจิกายน 65 นะครับผม ครับผม นี่ครับ เพิ่งได้ 10 กว่ามื้อเนาะ ยังบ่ผ่านรอบเนาะ แม่นบ่ครับ ครับ ยังบ่ทันผ่านรอบนะครับผม ก็ยังบ่ทันผ่านรอบนะครับผม ครับ มาเบิ่งท้ายเพิ่นนะครับ โคนหางใหญ่ดีนะครับผม หยุดจักบาดนะครับ โคนหางใหญ่ดี พวงหางงาม นมสี่เต้าเนาะครับ แข้งขาดีนะครับ บ่มีตำหนิเนาะ บ่มีครับ ครับผม ลำตัวยาวดีนะครับ มีขวัญนะครับผม สวยนะครับ แม่นี่ หน้าตาดีนะครับผม เบิ่งลำตัวสวยนะครับ อยากเอาไปเป็นแม่พันธุ์แม่บอกก็ติดต่อพ่อสมคิดเข้ามาเนาะครับผม ครับ นี่ครับ เฮาเปิดราคาหลายปานใดครับแม่นี่ 72 ครับ 72 นะครับผม 72,000 บาทเนาะครับผม ก็ต่อรองได้คือเก่าเนาะ ต่อรองได้ครับ ต่อรองเข้ามานะครับ ครับ มาชมหน้าคอกได้เลย ครับ มาชมหน้าคอกต่อรองได้เนาะครับ กินหญ้าดีเนาะแม่นี่เนาะ โอ้ กินหญ้าดีครับ เลี้ยงง่ายเนาะครับผม เชื่องนะครับผม กินหญ้าดีฮู้เนาะครับแม่นี่ ในท้องเพิ่นเป็นท้องที่ใดแล้วครับนี่ ท้องที่สองครับ ท้องที่สองเนาะ ครับ ครับผม เป็นท้องที่สองเนาะครับผม เพิ่นก็ผสมเบิ้มพันล้านเนาะครับผม ครับ ถ้าผู้ใดสนใจในท้องเบิ้มพันล้านก็ติดต่อพ่อสมคิดเข้ามาเนาะครับผม ครับ นะครับผม แต่ยังบ่ทันได้ผ่านรอบเนาะครับ ครับ ก็งามๆ ครับแม่นี่สวยนะครับ อัตลักษณ์ดีนะครับผม เห็นแล้วก็มาเบิ่งมาชมเอานำพ่อสมคิดนะครับผม เบอร์โทรเบอร์ใดครับผม 084 ครับ 084 788 788 3952 3952 นะครับผม ติดต่อพ่อสมคิดเลยครับ ติดต่อพ่อสมคิดเข้ามานะครับ ฟาร์มต้นข้าวครับ ฟาร์มต้นข้าวนะครับผม งามๆ ครับแม่นี่ แข้งขาดี โคนหางใหญ่ เลี้ยงง่าย ฮู้เนาะครับผม ครับ อยากไปเป็นแม่พันธุ์แม่บอกก็ติดต่อเข้ามานะครับ ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ช่องไอทิดเกษตรทฤษฎีใหม่แหน่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ ครับ สวัสดีครับ ครับผม